สังวรศีลัง ตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเนื้อนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ตี้รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ตี้รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพ ธิ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ตี้เปิดเครื่องฮับฟังในบ่ายวันนี้ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งบ่ายวันนี้เป๋นตรงกับวันพุธตี้ 18 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งก็ตรงกับเดือน 11 เหนือ ขึ้น 10 ค่ำ รายก๋านสาระยามแลงในบ่ายวันนี้ ได้นำเอาพระธรรมเตสนาแบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ต๋ามตี้ท่านผู้อำนวยก๋านคลื่นสีขาวเพื่อชาวประชา ต้านพระครูอภิวัฒนวิกรมได้จัดขึ้นในช่วงฤดูเข้าพรรษาต๋อนบ่ายๆ ปอออกศรัทธาญาติโยมตังหลาย บางวัดก็มีก๋านเทศน์อยู่ แต่บางวัดก็บ่ได้ไปเทศน์ บางวัดก็งด บางงดไป เพื่อบ่หื้อไปรวมตั๋วกั๋นในวัดในวา ก็อยู่บ้านฟังได้ อยู่บ้านฟังพระธรรมเตสนา เพื่อสนองเจตนาศรัทธาในก๋านฟังเทศน์ฟังธรรมในฤดูเทศกาลเข้าพรรษา โดยผู้อำนวยการคลื่นสีขาวเพื่อชาวประชาได้จัดขึ้น และก็มีสถานีวิทยุหลายๆ ตี้ได้อำนวยความสะดวก มีจิตเจตนานำเอารายการนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลาย อาทิเช่น คลื่น 104.50 วัดฝายหิน ตี้ใก้ๆ กับมหาวิทยาลัยเชียงใหม่ คลื่น 100.25 วัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเชียงใหม่ คลื่น FM 106.25 มนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเชียงใหม่ คลื่น 89.50 บ้านทุ่งเรดิโอ สันป่าสัก อำเภอสันป่าตอง จังหวัดเชียงใหม่ และคลื่น 88.25 สถานีวิทยุคณะสงฆ์อำเภอสันป่าตอง ตั้งอยู่ ณ ที่วัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเชียงใหม่ รวมหกคลื่น หกสถานี ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่านที่ได้มีส่วนร่วมในการนำเอาพระธรรมเตสนา สาระยามแลง ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลายได้รับฟังอยู่บ้านอยู่จองอย่างสะดวกสบาย เป็นบุญเป็นกุศล ต้องขอขอบคุณอนุโมทนา อาตมาได้นำเอาพระธรรมเตสนาเรื่องนางนวลคำ มาเตสน์เตสนาในรายการสาระยามแลง มันบัดนี้มาถึงผูกตี้สี่แล้ว ปอออกศรัทธาญาติโยมตังหลาย ผูกตี้สามตี้ผ่านไปเมื่อวันพุธตี้แล้ว จะขอทบทวนสักเล็กน้อย หลังจากตี้สองกุมารอันเป๋นลูกเศรษฐีทนอยู่บ้านบ่ได้ ต้องหนีเตลิดเถิดเทิงออกบ้านออกจอง เอาตังหน้าเป๋นไปดะ เข้าป่าเข้าดง ด้วยอาศัยสองกุมารมีบุญญาปารมี ไหว้วอนต่อเตพบุตรเตวดาอินทร์พรหม โอ้ ขอได้จ้วยหื้อลูกได้ เพราะให้ได้มาปะในสิ่งตี้ดีตี้งาม ฮ้อนไปเถิงอินตา อินทร์พรหม ได้ลงมาจ้วย ได้แถลงเป๋นหนูในขณะตี้สองกุมารนอนอยู่ตี้ปื๊นไม้ลุง ในขณะตี้นอนอยู่นั้นมีหนูมาน่ะ เตวดาแสดงออกเป๋นหนู หนูนั้นอู้เป๋นกำคนเฮย อู้เป๋นกำคนมาบอกหื้อละอ่อนสองคน กุมารสองคนว่า เออ วันพูกเมื่อเจ๊าเน่อ หื้อสูเขาไปตางเหนือ แล้วก็จะปะหนองน้ำ ในหนองน้ำนั่นน่ะ ถ้าลงอาบจะมีรูปร่างสวยงาม รูปร่างสม รูปสูงใหญ่ เหมือนจะเป๋น มีอายุ 18 19 ทั้งๆ ตี้ละอ่อนก่ำลังอายุ 15 16 ในหนองน้ำจะมีต้นไม้อยู่ต้นนึ่งเน่อ แล้วก็มีถุงสีเหลืองห้อยอยู่ ในถุงนั้นจะมีแก้ววิเศษ มีในต้นไม้นั้นก็เป๋นยาเน่อ ยาเหล่านี้เอาไปยาคนตี้ต๋ายได้บ่เกินปี๋เนี่ยจะปิ๊กคืนมา หลังจากละอ่อนสองคนได้อู้ฮู้จากหนูแล้ว ก็เลยลุกเจ๊ามา ปากั๋นขึ้นไปตางเหนือ ไปปะใส่หนองน้ำแต๊ละ ไปปะใส่หนองน้ำแต๊ละ โอ้ ก็ไปปะไปได้ยาได้ถุงมาต๋ามตี้หนูได้บอกทุกประก๋าน หลังจากได้ของทุกสิ่งทุกอย่างมาแล้วก็เดินทางเข้าป่าเข้าดง เอา ตังหน้าเป๋นไป ไปเรื่อยๆ ก็ไปพัก มันค่ำแล้วเนี่ย ก็ ก็ไปพักต้นปืนต้นไม้อันเป๋นตี้ร่มตี้เย็น ในขณะตี้พักนอนนั้นมียักษ์ มีพญายักษ์มา ยักษ์นี่คือมาเซาะว่าหากิ๋นนี่เต๊อะ เพราะว่าพญายักษ์ต๋าย ในเมืองยักษ์น่ะ มีพญายักษ์ได้ต๋ายไป เมียของพญายักษ์ก็ใจ๊หื้อไปเซาะว่าหาของมาเปื้อเอามาเลี้ยงแขกในงานศพของพญายักษ์อี้เต๊อะ บางพ่องก็ได้เสือ บางพ่องก็ได้หมี ได้งู ได้เสือ ได้กระทิง ลิง แรด อะหยังก็ต๋าม แต่มียักษ์แหมคนนึ่งไปหันใส่สองกุมาร สุรเมขะกับน้องตัสสวรา สองคนก็ได้เสกหื้อสองคนนั้นหลับสนิท แล้วก็อุ้มเอาสองกุมารนั้นมา เมื่อสองกุมารนั้นมาเป๋นอยู่ในน้ำมือของพญายักษ์ พญายักษ์ก็ไถ่ถามความเป๋นไปเป๋นมา แล้วก็สองกุมารก็ได้ถามว่า เออ เดี๋ยวนี้เป๋นอย่างใดกั๋นน่ะ พญายักษ์มานอนต๋ายนี่กึ่งดึงเนี่ย เมียของพญายักษ์ก็เล่าหื้อฟัง สองกุมารก็ เออ บ่เป๋นหยังเน่อ เฮามียา เฮามียา สองกุมารคนนั้นเอายาตี้ได้มาใหม่ๆ นั่นน่ะ โอ้ เป๋นได้มาหมาดๆ นี่นะ จะเอาลองยาปู่ยักษ์นี่ลอ ถ้ายักษ์ปิ๊กฟื้นคืนมาก็จะ โอ้ จะสมดังตี้หนูบอกแต๊ลู หลังจากตี้พญายักษ์ได้ยาจากสองกุมารแล้วก็ปิ๊กฟื้นคืนมาลอ พญาปิ๊กฟื้นคืนมา โอ้ ฮับจ๋นฮับเป๋นลูกเป๋นเต้า ฮับเป๋นลูกเป๋นเต้า สุดท้ายก็บ่หื้อสองกุมารนั้นไปไหน บ่หื้อสองกุมารนั้นไปไหน จะขอเป๋นลูกเป๋นเต้า เพราะว่าลูกเต้าของพญายักษ์บ่มีเนี่ย จะขอสองกุมาร ตัสสวรกุมารนี่สืบบ้านสืบเมืองของพญายักษ์ต่อไป พระธรรมเตสนาต๋อนตี้สามก็จบลงเพียงแค่นั้น ป้อออกศรัทธาญาติโยมตังหลาย บัดนี้ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้สดับฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้สี่เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ ยักขราชา สุรเมขัสสะ รัชชะสัพพะตัง นิยาเทติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยู้ หื้อได้อยู่สวัสดี เข้าของมีบ่ไร้ ดูตั้งใจ๋เตตาน เคราะห์ตั๋วหารอุบาทว์บ่มาปาดหินอันหวั่น จึ่งปากั๋นมวลหมู่มาพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต ปัฏฐายะ ดังนี้เป๋นต้น ตะโต ปัฏฐายะ ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน ยักษ์ผู้บานยศใหญ่เป๋นเจ้าไพร่ประชา ก็ฮับสองกุมารขึ้นเป๋นลูกเป๋นเต้า อุสสาภิเษกอติเรกตูนขวัญ ยกหอจันทร์ผาสาท ตังไพร่ราชคนใน ตังเวียงใจ๋เต็ดต้อง หื้อปี้น้องสองขา คือสุรเมฆาปี้เก๊า หื้อเป๋นเจ้าผาปุรี ส่วนเจ้าบุญมีน้องซ้อย คือเจ้ายอดซ้อยตัสสวรา หื้อเป๋นอุปราชายศใหญ่ แก้มปี้ไท้เสวยรมย์ สองอุดมปี้น้องได้นั่งห้องปันเป๋นพญา แก่ยักษ์ขาพายเผตในโขงเขตดงรี เสวยสรีคำเจ้าบ่หม่นเศร้าหมองผาน อยู่กั๋นสุขสำราญบ่ขาดในผาสาทหอใจ๋ ย้อนบุญในจาติก่อนหากจักสอนนำมาสู่ยักขราชา ส่วนพญายศใหญ่ได้ลูกใหม่สองจาย มีใจ๋ผายผ่องแผ้ว เถิงตี้แล้วมโนนัยซ้ำกึ๊ดใจ๋ค่ำเจ๊า ใค่กึ๊ดใจ๋ค่ำเจ๊า ใค่หื้อสองเจ้าบุญนาฮู้มนต์ยาองอาจ ตัง 10 ปราสาทตรงกุลอันจักหนุนก่อเกื้อ หื้อหน่อเนื้อสองสะหลี มีฤทธีอันใหญ่ ผ่าไปไขว้อาณา มันก็ปาสองเจ้าไปในป่าเส้าดงดาน แล้วจะหวานต้านต่อว่า ดูราสองหน่อคำจาย ป้ออิดหลายเหลือแหล่ ย้อนเฒ่าแก่ชรา ฝูงโลกาพยาธิ ก็มาปาดเบียนขวี ป้อมีมนต์ดีผาเสริฐ มีกุณเลิศเหลือหลาย ขอบุญผายน้อยหน่อ เรียนสืบต่อมนต์ยาม เรียนแล้วจ๋ำหื้อได้ เตี้ยงจักได้ใจ๊วันลุน 10 ประกุณมีมาก ป้อนี้หากจักสอนปาน ป้อจักผายผันดันสอด ขึ้นสู่ยอดดอยผา เสกคาถาเป๋นไก่ตั๋วน้อยใหญ่เปิงเปล่า ขนมันขาวดูหลาก หงอนมันหากแดงดี ไก่นั้นมีเป๋นหมู่ แล่นสะสู่มาหา ขอสองขาบุญยาย ยับหื้อได้ขบกิ๋น อย่าหื้อมันบินรอดข้าง อันนึ่งป้อจักฮ้างหินผา กิ้งลงมารอดเจ้า หื้อลูกเต้าเตรียมใจ๋ รีบแล่นไปฮับไว้ กั๋นฮับได้กับมือ สองบุญลืออย่าจ๊า สัตว์เข้าป่าไปปาน อันนึ่งจักหันงูเห่าตั๋วใหญ่เต้า ป่ายขาแล่นลงมาต่อหน้าสองเจ้าฟ้า อย่าพระหนีแป๋งใจ๋ดี มันแก่นหันงูแล่นมาไว จุ่งเข้าไปรบผาบเกี้ยวสวาบลงคอ หื้อเดียวลงโตเขียวธิราช ก็ย้ายบาทลีลา ขึ้นดอยผาสูงใหญ่ แป๋งเป๋นไก่มาปาน สองเจ้าหันแล่นไล่ ยับเอาได้จุตั๋วจุตั๋ว ขบกิ๋นหัวกาบเกี้ยว ปากและเขี้ยวปอแดง ลวดมีแรงเต้าจ๊าง นับอ่านอ้างเจ็ดตั๋ว บ่กั๋วบ่ย้านบ่สะต้านไปใด ยักษ์ดงไพรผู้เฒ่า ซ้ำเสกเข้าเป่าคาถา เป๋นหินผาก้อนใหญ่ กิ้งมาใก้เป๋นสาย ตังสองจายปี้น้องก็ไวว่องบัดเดียว รับรีบเร็วบ่จ๊า แล้วสัตว์ตกในป่าแดนไก๋ ซ้ำเล็งไปแถมเล่า หันงูเห่าตั๋วหลวง คอเป๋นปวงข่ายซอย หลังลายพ้อยเป๋นกั๋ว มันยอกหัวมาไกล ผู้ปิ๊ดใส่สนๆ ตังสองคนเข้าผาบ แล้วกั้นกาบขบกิ๋น เลือดตกดินย้อยหยาด สองน้อยนาฏรอมแปง ลวดมีแรงองอาจเต้า จ๊างสารไปสาร ยักษ์ขุนมารผู้เฒ่าหัน สองเจ้าเอากำบ่ลืมลำสะตาน บ่กั๋วย้านอันใด ยินมีใจ๋จื้นยาว ว่าลูกบ่าวกูดี มันก็หนีลาละภาคลงมาจากดอยผา แล้วสอนคาถาวิเศษหื้อเจ้าน้อยเนตรสองจาย คือมนต์ตั๋วหายเป่าว้าง ใผบ่อ้างเล็งหัน มนต์บังฟันศึกใหญ่ มนต์เป่าใบไม้เป๋นคน เป่าเป๋นฝนเป๋นน้ำ หื้อเสี้ยงซ้ำจุอันอัน ปู่ยักษ์มันสอนปันกู้เจื้อ ย้อนใจ๋ใฝ่เอื้อปิยา ส่วนสองบุญหนายศใหญ่ ก็เรียนเอาได้จุประก๋าน ยักษ์ใจ๋หาญฮู้แล้วยินผ่องแผ้ว โสมนัสสาก็ปาสองขาปี้น้อง ปิ๊กปอกฮ้องหอคำ เจ้าบุญนำตังกู้ สถิตอยู่หอใจ๋ก๋างดงไพรด่านดาว ได้เป๋นเต๊าแก่หมู่ยักขาหลายวัสสาขวบเข้า สองเจื้องเจ้ามีของขะนิงกองบ่ขาด ตุ๊กข์ไม่หมาดตึงวัน ใค่ปากั๋นปิ๊กปอก หว่ายหน้าออกคิดเมือง มีกำเคืองจะใจ๊ จึงน้อมไหว้ตูลสายังพญายักษ์เฒ่าไข บอกเล่าต๋ามมีแล้วลาหนี ปิ๊กคืนสู่ยังตี้อยู่เมืองคนก็มีอันแลนา ตามาตัง ภะกะเสนโต สัตถา อาหาสัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า อะถะโข ภาระโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด อันว่าสองน้อยนาฏกุมาร อยู่สำราญจื้นจ้อยในผาสาทซอยใสสะหรี ในดงรีป่าเซา ได้เป๋นเจ้าแก่หมู่ยักขา 10 วัสสาเป๋นเขต 6 เดือนเศษเป๋นป๋าย สองคำจายยศใหญ่ร้อนเอาไหม้ ภายในใค่หนีไก๋ลาละภาค ออกไปจากไพศาลปิ๊กปอกเมืองคน โขงเขตแดนประเทศราชธานี จึงอัญจุลีกรมเกล้า บอกพญายักษ์เฒ่าจุประก๋าน ยักษ์ขุนมารยศยาว ฮู้แจ้งข่าวขียา ยินเคืองกาเอาไหม้ เหมือนดั่งเอาไต้ไฟลน ฮักสองคนดั่งลูก จึงได้ผูกเป๋นขุน ปางไปลุนมารอด ป้อยจักตอดลาหนี ตุ๊กข์หมองขีหลายแหล่ เกิดขึ้นแก่กุมาร ก็อดจะหวานตานต่อว่า ดูราหน่อสองจาย ป้อนี้หมายเปิ้งเจ้า ได้เป๋นเก๊าริปน สืบแตนต๋นแห่งป้อ ก่อสร้างต่อปารา ป้อนี้นาแก่แล้ว หวังเปิ้งลูกแก้วบุญมี บัดนี้ป้อยจักหนีลาละภาคข้าง เปลี่ยวว่างหมองเหงา เป๋นดั่งเอามีดมาปาด หื้อแขนขาดสองป้าย โศกตุ๊กข์หลายบ่น้อย เตี้ยงจ่องหอยตวยมา ป้อพิจารณาถี่สั้น สองเจืองจั้นเป๋นคนจากเมืองต๋นใจ๊จ๊า มาอยู่ป่าดงรี เมินก็หลายปี๋ ขวบเข้าย่อมกึ๊ดเล่าเมืองหลัง ป้อก็บ่จังเยืองนาย ป้อก็บ่ก้ายยังสองขา ป้อบ่หนาแหมไว้ ย้อนกึ๊ดไขว่ต๋ามธรรม เป๋นดั่งกำแต่ก่อนเปิ้นว่า เจ้นปู่หม่อนสอนมา จาดป๋าอยู่น้ำ ราชสีห์อยู่ถ้ำดอยดง ยักษ์เข็ญพงอยู่ป่า แรดจ๊างล่าหิมพานต์ จุมกวางฟานควายเถื่อน อยู่ระเรื่อนไพศาล จาดคนนั้นไส้อยู่เมืองใหญ่ราชธานี กำบ่าเก่ามีดังนี้ ต้านหากจี๊ใค่ปัน แม่นจอมขวัญลูกเต้า หมองหม่นเศร้าเคืองกา ผาถนาใค่ปิ๊กใค่ปอก ไหว้หน้าออกคืนหลัง จุ่งต๋ามใจ๋ใฝ่อ้าง ป้อก็บ่จ้างจักจ๋าแลนา ตัสสะวัจจะนัง สุตวา อันว่าสองกุมารหนุ่มเนา ฟังยักษ์เฒ่าใจ๋จ๋า ยินมีใจ๋จมจื้น ปีติตื่นยินดี ก็อัญจุลีขับไหว้ ซึ่งยักษ์ใหญ่ราชากับมารดายักษ์เฒ่า ว่าแม่นลูกเต้าตังสอง ได้ผิดกองจารีต ล่วงข้ามขีดกองธรรม ตังก๋ายกรรมเป๋นบาป วจีกรรมหยาบร้ายจังไร มโน ในหม่นเศร้า ขอป้อแม่เจ้าตังสอง อย่าได้ปองเป๋นโต้ษ จุ่งขอโผดขุนนางดโตสาปงขาด อนุญาตวางตำ อย่าหื้อได้เป๋นบาปเป๋นก๋รรมร้าย ตวยตอบสายสองเฮา ขอปิต๋าตี้ไหว้กับแม่ไท้เตวี อย่าหมองขีหม่นเศร้า จุ่งอยู่เตี้ยงเต๊าตี้ข้าเด็ดเต๊อะ เมื่อนั้นพญายักษ์ผู้เฒ่าและนางยักษ์เฒ่าเตวี ก็ไขกำดีตันต่อ ซึ่งสองหน่อบุญนาว่ากรรมนานาฮึกหยาบ อันจักเป๋นบาปตวยตันบ่เกยหันสักหยาด กำผมาทบ่เกยมี ขอสองสะหลีลูกเต้าอย่าหม่นเศร้าหมองผ่าน ฝูงภัยมารใหญ่น้อยอย่ามาใก้ตั๋วต๋น เคราะห์กังวลอุบาทว์จุ่งก้อยกาดกับหาย อันตรายหลายอย่างจุ่งไก๋จากก๋ายา กั๋นสองข้าปี้น้องป๊นจากห้องภัยสน เถิงเมืองคนตี้เก่า หื้อได้เป๋นเจ้าตะรงเมือง เตจะเรืองยศยาวร้อยเอ็ดเต๊าขาบสมปาน ปัณณาก๋านหลั่งเข้ามูลมั่งเต้าถมถอง เงินคำก๋องล้านโกด สุขจ้อยโจดยาวจีวังเด็ดเต๊อะ กั๋นเถิงยามใจ๋มารอด สองเจ้ายอดบุญมี ก็อัญจุลีตั้งเก้า ลายักษ์เฒ่าสองขาแล้ว ก็ลีลาย้ายบาทจากผาสาทไปบน ลงสู่หนต่ำใต้ เข้าป่าไม้ดงดอน เปื้อจักจ๋อนปิ๊กปอก หว่ายหน้าออกคืนเมือง ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเต๊าเจ้าผาปารา จื้อพญาพันธุมัตติราช อยู่ผาสาทเสวยสะเร ในปุรีใหญ่กว้าง มีจื้อแอ้งว่าเมืองพันธุมัตตินคร บ่อาวรณ์ร้อนไหม้ จุมไพร่ใต้สุขเจยบาน ของอุดมหลายหลาก จ๊างม้ามากเหลือหลาย ฝูงงัวฝูงควายปันแพร่ เงินคำแผ่ถมถอง คนเตียวกองบ่ขาด แอ่วละลดละลาดไปมา เต๋มมักกาตังไต่ตังน้อยใหญ่ยิ่งใจ๋ คนในหลายไหลออก คนปายนอกไหลกั๋นมา โขงปาราตั๋วดาว ดูจื้นยาวสุขเจยบาน โยธาหารมักเต้า วังเวทเฝ้าหอคำ กั๋นยานำอ่านหมื่นนา จอยจื้นปึงแปง หอคำแดงผาสาทงาม วาวาดต่อต๋า โสราจาอันว่าพญานั้นเล่า มีลูกเต้าญิงเดียว ชมชะลิวจะจ้อน จื้อนางน้อยอ่อนเมฆวดี เป๋นนามดีตังต่อ เหตุนางหน่อโสภาผาสูตรมา ยามเมื่อเจ๊าบดมืดเศร้าไปบน ฟ้าเรรนรันร้องสนั่นก้องตังโขง ฝนตกลงหาใหญ่ น้ำนองไขว้ปุรี นิมิตมีดังอี้ โหราจี้ตูนสาร หื้อพญาภูบาลต๋นป้อ เลยใส่จื้อว่าหน่อธิดา ผู้มีลักษณะผ่องแผ้ว จื้อว่านางหน่อแก้วเมฆวดีแลนา โสราจาอันว่าพญาพันธุมาติราช คะนิงขวาดในใจ๋ว่า สรีนงไวลูกแก้ว ผาสูตรมาแล้ว ยามฝนฟ้าไปบนลั่นร้องสนั่นก้องปัทวี จักเป๋นดีไปนา หรือถอยจ๊าตกผาน พระภูบาลกึ๊ดแล้วก็หื้อเสนาแก้วต่างต๋า เรียกหมอโหราผู้ใหญ่มานั่งใก้จะถาม ว่าลูกญิงงามบ่เศร้า ผาสูตรเมื่อเจ๊ายามลม จักอุดมไปนา หรือ ต่ำจ๊าฉันใด หมอโหราต้านจุ่งไขบอกแจ้งหื้อเสี้ยงแห่งสังกา หมอโหราผู้ใหญ่ก็น้อมไหว้ตูลสา ไขอาก๋านเก๊าเหตุต๋ามตั๋วเศษ เป๋นเต้าว่านางคิงเฮาน้อยอ่อน บุญจาติก่อนหนำหนา หอมกั๋นมาหลายเจ้นหลายจาติ ใผบ่อาจเตียมตันเถิง เมื่อวันไปหน้าอายุกว่า 10 ปี๋ นางจักมีเคราะห์ใหญ่ โจคก็ได้ตวยมา คือสรีโสภาน้อยน้อย จักกล้ากาดก้อยหายหนไปจากบนผาสาทแห่งต๊าวราชองค์คำ ไปตกหลำป่ากว้างก๋างต้าต้างหิมพานต์ บ่ปอเมินบ่ปอนานแต๊ไส้ จักปิ๊กปอกได้คืนมา กั๋นพญาต่างดาวอันเป๋นต๊าวแดนไก๋ แต่นั้นไปเป๋นเก๊าบ่หม่นเศร้าขี่คอ จากอุดมใฝ่มียศใหญ่ ลือเมืองมีขี่เครื่องหม่นเศร้า ตราบต่อเต้าชรา เมื่อนั้นพญาพันธุมาติราชฟังโอกาสโหราจารย์ บ่สำราญใจ๋ไท้ หายใจ๋ใหญ่สู่โศก จักหื้อตวยดูแถมใหม่ ก็บ่ใจ้ต๋ามกอง เต้านั่งหมองหม่นเมียง ดับยินเสียงกำจ๋าฝ่ายโหราผู้เฒ่า ก็ก้มเกล้าอัญจุลีแล้วลาหนีปิ๊กคืนสู่ยังตี้อยู่เรือนต๋นก็มีหั้นแลนา ตาโตปะรังแลก แต่นั้นไปไปนานางหน่อลาเมฆวดี ผู้ตรงศิลป์สรีพิราช มีลักษณะอาจเอาใจ๋ ก็จ๋ำเริญวัยขึ้นใหญ่กล้า อายุกว่า 10 ปี๋ เจ้าปุรีต๋นป้อคะนิงต่อหมอตวย ว่านางจักหายกากาดจากผาสาทไปบน จึ่งหื้อคนมวลหมู่มาเฝ้ามาแวดอยู่แหนก๋าน ผลัดเปลี่ยนกั๋นอยู่เฝ้าจุค่ำเจ๊าคืนวันก็มีหั้นแลนา ตามัทธังภะกะเสนโต สัทธา อา สัทธา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก หื้อป๊นโศกโอคะสงสาร หันนะนิทานไปแจ้ง พระจึงแสดงเตสนาว่า อันทะโข โส พันธุมาติราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้คะนิงหมายใจ๋จอด ใค่ไปรอดเนรปาน ส่วนเต๊าผู้บานพันธุมาติราช ฟังโอกาสหมอตวย ว่านางจักหายกากอยไปจากผาสาทไสสรีเถิง 10 ปี๋ไปไปนา ต๋นเจ้าฟ้าบ่สังกา กั๋นสายธิดาอ่อนน้อย นาจื้นจ้อยบัวไข่ จ๋ำเริญวัยใหญ่กล้า อายุกว่า 10 ปี๋ ยะตาและมีเมื่อใดดังอั้น ตะตา ในกาละนั้น เต๊าเป๋นเจ้าพันธุมาติราช ก็มีอาชญาป่าวร้องไปตั๋วห้องเวียงใจ๋ หื้อเสนาในอามาตย์ตังไพร่ราชคนจายมามากหลาย หนุ่มเฒ่ามาแวดเฝ้าหอคำ อยู่ประจ๋ำจุค่ำจุมื้อนำนา ตังปืนยาหมอกนาฏบ่หื้อขาดไปได้ หอกคมใสมามาบกำตังดาบคมบาง ก็หื้อดางจุผู้เมียดไว้อยู่กับต๋น ฝูริปนมวลหมู่วังแวดอยู่จุก้ำจุปาย จุมคนจายหนุ่มเฒ่าบ่หื้อเขาเข้าไปใน บ่หื้อใผเข้าใก้ ผาสัตว์ใหญ่หอนางเจ้า หอขวางต๋นป้อฮักนางหน่อธิดา ได้หื้อเสนาอามาตย์ ตังไพร่ราชเจ้าเมืองมานั้นเนืองอยู่เฝ้าหลายขวบเข้าวัสสา เถิงสายธิดาขึ้นใหญ่อายุได้ 16 ปี๋ ก็บ่หันมีอุบาทว์จักมาปาดต่อปาน โจ๋รภัยมารต่างด้าวก็บ่ฮู้ข่าวมีมา คนอยู่ฮักษาจ๋นปอกก้าย ใค่ปอกว้ายเรือนต๋น ใจ๋เววนบ่ตั้ง พ่องก็นั่ง พ่องก็นอนค้าง พ่องก็วางหอกดาบ ตบบับหาบลองเจิง พ่องก็เลิงแอ่วกาดเตียวละลดละลาดเป๋นจุม พ่องก็หุมเบ็ดเต็น พ่องก็เล่นหมากสะกา พ่องมายาไม้จู้ พ่องแอ่วอู้จ๋าสาว พ่องก็ป่าวแม่ฮ้างต๋ามใฝ่อ้าง ขันนิงในยะตามีเมื่อใดดังอั้น ตะตาในกาลยามนั้น นางหน่อไท้เมฆาวดี วิบากมีมาต้องอยู่ในห้องผังกายามขวายมาแดดอ่อนยาเยือกต้อนภายในหนาวเย็นจักเป๋นเมื่อยไข้ จึงหื้อนางก่อมใจ๊กั๋นยา เอาเสื่อสาดมาปูก๋างจานแว่นฟ้า ก็นอนห่มผ้าผืนแปง คือกำพละแดงวิเศษมาจากเขตเมืองกาสี ลวดหลับดีมามอย ส่วนข้าข้อยคนในก็หนีไปบ่ก๋าย ละนางไว้ก๋างจานก็มีหั้นแลนา อัฏฐิกติวสังหัตถดิงกุโณ อากาเส ในกาละนั้นยังมีนกใหญ่หัสดีลิง มันคะนิงใฝ่อ้างใค่กิ๋นจ๊างปางปาย ก็ผันผายไวว่องบินจากห้องยุคันธร ข้ามดงดอนป่าไม้แลสอดไขว่ไปมา นกหัสดีลิงมันก็หันสัตว์ป่าอันจักล่าเอาไปกิ๋น มันก็บินจะใจ๊ข้ามป่าไม้ดงนา ลวดพดมารอดห้องพระติดต้องปุรี มันก็หันนางเมฆาวดีหน่อละ นอนห่มผ้าก๋างจาน นกดงดานตั๋วใหญ่ มันก็ใส่ใจ๋หมายว่าเป๋นจิ๊นควายพงใหม่ ต้านตากไว้ดีกิ๋น มันก็เหินบินจากฟ้าบ่ได้จ๊าสะปัน มันก็เอาตี๋นมันย่วมนางหน่อเนาเมฆาวดี บินหนีไปวาโวดวาวาด ด้วยอากาศไปบนไปสู่หนเถื่อนทองแดนติดต้องหิมพานต์ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุนางนวลคำผูกตี้สี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางนวลคำผูกตี้สี่ ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ว่า หลังจากตี้สองคนปี้น้องอะ สองคนปี้น้อง ได้เป๋นพญาเจ้าเมืองแห่งเมืองยักษ์ เมืองยักษ์ โอ้ อยู่ตวยยักษ์ได้ปี๋ป๋ายอะ ปี๋ป๋าย 6 เดือน โอ้ ได้อายุก็เข้ามานักแก่ ก็กึ๊ดเถิงบ้านเถิงจอง ก็ขอลาพญายักษ์ พญายักษ์ โอ้ บ่อยากจะหื้อไปไหน แต่ก็หันอกหันใจ๋เนาะ หันอกหันใจ๋ เขาก็เป๋นมนุษย์จะมาอยู่กับยักษ์ตลอดไปก็คงเป๋นไปบ่ได้ พญายักษ์ก็เข้าใจ๋ อนุญาต ก่อนจะหื้อไปนะก็สอนศิลปะวิทยาต่างๆ สอนอาคมต่างๆ เพื่อป้องกันตั๋ว ได้เวลาแล้วสองกุมารสุรเมฆาวดี ก็ไปกับปี้ ไปกับน้อง ไปกับน้อง เดินตางไปเข้าป่าเข้าดงไป มันก็ใจ๊เวลาเมินหน่อยเนาะ ทีนี้ขอกล่าวเถิงเมืองเมืองนึ่ง จื้อว่าเมืองเมกา เมือง เปิ้นฮ้องว่าเป๋น มีพญาเจ้าเมือง มีลูกอยู่หนึ่งคน จื้อว่าเมฆาวดี เมฆาวดีคนนี้เป๋นลูกของพญาเจ้าเมือง นางเจ้าพญาเจ้าเมืองคนนี้ก็ฮักลูกแต๊เน่อ เมฆาวดี เมืองคาวดี เมฆาวดีนี้ก็ฮักลูกแต๊เน่อ ทีนี้ก็ใค่ฮู้ว่าอนาคตของลูกจะเป๋นอย่างใด ก็เลยหื้อพญาพันธุมาติราช แล้วก็หื้อหมอมาตวยนะ หมอมาทำนายตวยตั๊กว่า เออ ลูกของข้าเมฆาวดีเนี่ย จ๋ำเริญขึ้นใหญ่มาเนี่ย เดี๋ยวนี้ได้ 10 ปี๋แล้วเน่อ อยากจะหื้อหมอทำนายตวยตั๊กลอ หมอโหรก็มาทำนายตวยตั๊ก ว่า โอ้ ลูกของท่านจะตกตี้นั่งลำบาก ดูมีเวรมีกรรมมา จะได้ปัดพรากจากบ้านจากเมืองไปเน่อ จะได้ปัดพรากจากเมืองหลังจากอายุ 10 กว่าปี๋นี่นะ หื้อพญาเฝ้าดูแลลูกอย่างดีเน่อ พญาพันธุมาติราช ก็หื้อเสนาอามาตย์เฝ้าอย่างดีแหละ เฝ้าลูก บ่หื้อคลาดสายต๋า บ่หื้อไปไหนอะ อยู่กับบนปราสาทนั่นแหละ หื้อเสนาอามาตย์ข้าทาสบริวารเฝ้าอยู่ จ๋นอายุนางได้ 16 ปี๋ หมู่เสนาอามาตย์ข้าทาสบริวารก็จ๋นปอก้ายอะ เฝ้าก็จ๋นมาหลายปี๋ ก็บ่หันมาหยังมันเกิดขึ้น ต่างคนก็ต่างชะล่าใจ๋เนาะ ต่างชะล่าใจ๋ ต่างคนก็ต่าง ต่างคนต่างไปอีกเต๊อะ คนเฝ้าก็เฝ้าพ่อง ทีนี้มีวันนึ่ง นางเมฆาวดีนี่แน่ โอ้ วันนี้ยังเป๋นอย่างใด ฮ้อนๆ หนาวๆ จะลงไปตางลุ่มก็บ่ได้ จะต้องอยู่บนปราสาทนี่ อย่างน้อยก็ไปอยู่ก๋างจานนี่เต๊อะ ก็เลยใจ๊หื้อหมู่นางนาฏสนมเอาสาด เอาเสื่อสาดไปปูก๋างจาน แล้วมันฮ้อนๆ หนาวๆ เยือกฮ้อนเยือกหนาวน่ะ จะอยู่ในตี้นอนก็หนาวล้ำไป ก็มันบ่โล่งบ่โปร่ง ก็เลยไปอยู่ก๋างจาน ไปหิงแดดอ่อนเนี่ย ทีนี้เอาผ้าห่มสีแดงมาห่มอะ ผ้าห่มเปิ้นฮ้องว่าผ้ากำปน ผ้า ขอโต้ษ ผ้ากำพละสีแดง เอามาห่มนอนก๋างจาน ในขณะตี้นอนนั้น หมู่เสนาอามาตย์ หมู่นาฏสนมก็ไปคนตี้คนตางนะ วางใจ๋ว่านางนอนหลับก๋างจานแล้วก็คงบ่มีหยังเกิดขึ้น ทีนี้บังเอิญมีนกหัสดีลิงมานะ นกหัสดี ตี้เปิ้นเอาใส่ผาสาทศพของตุ๊เจ้านั่นนะ ป้อออกศรัทธาญาติโยมตังหลาย มันใหญ่ขนาดนั้น มันชอบกิ๋นสัตว์ใหญ่ๆ กิ๋นจ๊าง กิ๋นม้า กิ๋นงัว กิ๋นควายกั๋นเน่อ มันบินไปเซาะหากิ๋นของมัน บังเอิญมันบินผ่านมาตี้จานผาสาทของนางเมฆาวดี มันหันผ้าห่มสีแดง มันก็นึกว่าเป๋นจิ๊นน่ะ มันก็นึกว่าเปิ้นเอาจิ๊นตากบนจานน่ะ มันก็ลงมาย่วมเอาไปห่อ ย่วมเอาไป โอ้ นางก็ยังหลับยังไหลยัง โอ้ สะมึนสะลึมสะลืออยู่ นางเมฆาวดี ไปเถิงบน ไปสะดุ้งตื่นบนก๋างอากาศ โอ้ ธัมโมสังโฆ อะหยังตี้ไหน มันอยู่ตี้ไหนกั๋น นางร้องห่มร้องไห้เอ็กขึ้นเสียงดัง นกหัสดีลิงตกใจ๋เหมือนกั๋นน่ะ ก็ตกใจ๋ ป่อยนางเมฆาวดีตกลงมาจากอากาศ นางสะดุ้งตกลงมาในก๋างป่าไม้ดงไพร ต๋ายแหละ ต๋ายในป่าไม้ดงไพร ทีนี้เมื่อนางต๋ายแล้ว ขอย้อนกล่าวแหมกำ ย้อนกล่าวเถิงสองกุมารก่ำลังเดินทางมาแหมแล้วเลย มาบังเอิญสองกุมารปี้น้องจะปิ๊กบ้านปิ๊กจอง จะเมีย จะปิ๊กยังเมืองของตนเอง ตี้ล่ำลาจากป้อพญายักษ์มา จะปิ๊กยังเมือง ก็มาปะใส่นางเมฆาวดีพอดีตี้ก๋างป่าไม้ ก็เลยปะใส่ โอ้ เอาละ ลองเอายาใส่ลอ เอายาพ่นเข้าใส่นางเมฆาวดีตี้นอนต๋ายอยู่ปางไม้น่ะ ตี้นกหัสดีย่ำเอาไปแล้วเอาไปตกป่อยตี้ก๋างป่าไม้ สองปี้น้องเอายาพ่นใส่สองครั้งสามครั้ง นางได้สติต้วงติ่งมาเฮ้ย เอาเข้าเอาเต้านางลุกนั่งขึ้นมา เมื่อนางเมฆาวดีได้สติจื้นขึ้นมาก็ถามฮู้ถามเหนือถามใต้ ฮู้เป๋นอะหยัง นางก็ขอสองกุมารไปส่งยังเมืองพันธุมติมหานคร เมื่อได้สติดีแล้วมีกำลี้กำลังก็ออกเดินทางแหละ ออกเดินทางไปได้ 4 วัน 3 วัน 4 วัน ก็ไปเถิงเมืองพันธุมติมหานคร เมืองของนางเมฆาวดี นางมั่นใจ๋ว่านี่แหละคือเมืองของตั๋วเก่า เมื่อเข้าไปในเมืองเสนาอามาตย์ตกอกตกใจ๋แล้ว บางคนก็ล่นกั๋นโล นึกว่าผีนางเมฆาวดีมาหลอกอะ เต้าถามไปถามมา เออ บ่ใจ้ เออ บ่ใจ้ ตั๋วแต๊นี่แหละ บ่ใจ้ผี นางก็ไปเล่าหื้อหมู่ตังหลายได้ฟัง เพราะว่าต๋อนตี้นกย่ำไปนั้น หมู่เสนาอามาตย์ หมู่นางนาฏสนมก็ตึงหันพ่องเนาะ หันว่านางถูกย่ำไปต้องต๋ายแน่ละ ต้องต๋ายแน่นอน ต้องถูกนกหัสดีลิงกิ๋นแน่นอนนะ ผม เขาหันอย่างอั้น ปิ๊กมาอย่างอั้น เขาก็กั๋วละ นึกว่านางผีมาหลอก นางผีพันธุ นางผีเมฆาวดีมาหลอกกา ปิ๊กมา สองกุมารนำมา ทีนี้พญาพันธุมติมราชก็มาหันลูกของตนเองก็ดีอกดีใจ๋ พร้อมด้วยมารดาก็ดีอกดีใจ๋ แล้วก็ไต่ถามยังกุมารตังสอง ว่ามาจากไหนตี้ใด กุมารตังสองเนี่ยตี้ปามาส่งเนี่ยอยู่ตี้ใด เรื่องราวของพระธรรมเตสนาเรื่องนางนวลคำผูกตี้สี่ก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามรับฟังในผูกต่อไป ในโอกาสหน้า ในวันพุธหน้า เวลาบ่าย 3 โมง ก็ติดต๋ามรับฟังเป๋นลำดับต่อไป ขณะนี้เวลาตี้เหลือประมาณ 10 นาที ใผตี้ว่างๆ จะโทรมาอู้มาจ๋า โทรมาแจ้งผลก๋านรับฟัง โทรมาตี้ 081 289 8992 เนาะ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 ผู้มีบุญญาบารมีย่อมบ่ต๋าย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ป้อออกศรัทธาญาติโยมตังหลาย ผู้มีบุญญาบารมี เถิงจะมีบุญอย่างใด กรรมก็มีตวย ดังนั้นเฮาฮู้ว่า ทำดีได้ดี ทำชั่วได้ชั่ว หลีกเว้นกรรมชั่ว ทำแต่กรรมดีเท่านั้น จะได้เดินทางไปในทางตี้ดีตี้งามต่อไป ต้องขอขอบคุณอนุโมทนาคลื่นสีขาวเพื่อชาวประชา วัดฝายหิน วัดพระบาทอุดม วัดบุพพาราม วัดห้วยตองสัก คณะสงฆ์อำเภอสันป่าตอง และบ้านทุ่งเรดิโอของพ่อดม เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ๋อ ป้อน้อยฟังอยู่เนาะ โอ้ เยี่ยม ฮะ เยี่ยม เยี่ยม แจ๋วเลย ให้เบอร์หนึ่งไปเลยอะ ฟังชัดเจนดีเนาะ โอ้ ฟัง ชัดเจนดีแต๊ๆ โอ้ โอ้ ดีละ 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 ทำมาบ่เคยได้ยินตี้ไหนชัดเจนอี้เนอะ เออ ฟังชัดเจนดีเนาะ ครับผม ป้อน้อย โอ้โห มันได้ใจ๋ความ ได้เนื้อความดีขนาด ป้อน้อยหยังก่อ ป้อน้อยบุญปั๋น มโนครครับ บ้านเสาหิน เมืองฝาง โอ้ บ้านเสาหินกา ครับ ฟังชัดเจนเนาะ ครับผม ขอบคุณ กราบไหว้สา ขอบคุณ บารมีธรรมท่านเนอะ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู โอ้ แม่สุแก้ว แม่สุแก้ว โอ้ บ้านศิลาพร สินเตี้ย มะนง ละปูน เนอะ เออ แม่สุแก้ว ฟังชัดเจนดีเนาะ โอ้ ติดต๋ามนางนวลคำ ผูกถ้วนสี่เนาะเจ้า ผูกถ้วนสี่ ผูกถ้วนสี่แล้ว เจ้า กำลังเข้มข้นเนอะ กำลังเข้มข้น กำลังเข้มข้น โอ้ คนมีบุญนี่อยู่ตี้ไหน นั่นแหละ ก็ถึงมาต๋ายเนาะ เออ บุญรักษาผู้มีบุญ เจ้า ธรรมรักษาผู้ปฏิบัติธรรม 98.75 นี่น่ะ โอ้ ดีละ โอ้ ดีละ เป๋นบุญเป๋นกุศล ขอบคุณแม่สุแก้วเน่อ เจ้า ติดต๋ามเน่อ ติดต๋ามตลอดเน่อเจ้า บุญรักษา อยู่ดีมีสุข แม่สุแก้ว ศิลาพร บ้านโฮ่ง เจริญปอน ไหว้สาเจ้า ไหว้สา นั่นแม่ตุ๊นะ โอ้ แม่ตุ๊ปิ๊กบ้านล่ะ ยังบ่ได้ปิ๊กเจ้า โอ้ อยู่ละปูนอยู่เนาะ ครับ อ๋อ อยู่ละปูน อยู่บ้านสันปูเลยอยู่เนาะ เจ้า ฟังชัดเจนดีเนาะ โอ้ สันปูเลยก็ชัดเจนดี ตี้คล้ายๆ ใก้ๆ นิคมนี่แหละ เออ ลูกสาวทำงานตี้นิคมกา เออ ขอบคุณแม่ตุ๊เน่อ บุญรักษา อยู่ดีมีสุข ไหว้สาครับ เจริญปอน พระครูสังวร ศิลาภิรักษ์ครับ อ๋อ น้องเบลกา น้องเบลครับ อ๋อ ฟังชัดเจนดีเนาะ ชัดเจนดี โอ้ เรื่องก่ำลังเข้มข้นนะ อ๋อ ก่ำลังเข้มข้น ก่ำลังเข้มข้น โอ้ เดี๋ยวนี้อยู่ ลูกมันจะต๋าย มันต๋าย มัน โอ้ ม่วนเน่อ ม่วนเน่อ อยู่หอพัก อยู่หอพัก จะปะลูก บ่ปะลูกก็ยังได้กับหมู่เนาะ ใผก็ ต้องลุ้นกั๋นเมื่อปุ๊ดหน้าเนาะ อ๋อ ต้องลุ้นกั๋น ลุ้นกั๋น โอ้ เต้นม่วนดีครับผม น้องเบลอยู่บ้าน นะครับ อยู่บ้านพักเนาะ ครับ อยู่หอพักครับ อยู่หอพัก หอพัก ฟังชัดเจนดี ครับ โอ้ อยู่หอพักอันข้างโรงเรียนตาบอดนะครับ โอ้ ขอบคุณ ขอบคุณเน่อ อยู่ดีมีสุขเน่อ ครับ แล้วก็อันฟังวัดฝายหินนี่ชัดเจนดีนะครับ โอ้ ดีละ ดีละ เป๋นบุญเป๋นกุศลแต๊ๆ สถานี ไหว้สาครับ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระคุณเจ้า โทรมาจากไหน เจ้า อยู่แจ่งหัวลินเวียงฝางเจ้า แจ่งหัวลินเวียงฝาง เจ้า ฟังชัดเจนดีเนาะ เจ้า ฟังม่วนดี แจ่งหัวลินนี่ฟังชัดเจนดีเนาะ เจ้า ไก๋จากวัดพระบาทซาวาก่อ บ่ไก๋ก็ได้เจ้า โอ้ เจ้า มันก็ถึงอยู่ โอ้ ชัดเจนดี ชัด โอ้ ใก้หั้นแต๊ๆ ใก้ ใก้ ใก้สถานีหั้นเนี่ย ดังชัดเจนดีแล้ว อ๋อ ขอบคุณเน่อ เจ้า บุญรักษา เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากห้วยกาน โอ้ เจ้า แม่สายทองกา เจ้า ชัดเจนดี วันนี้ โอ้ ฟังอัน 89 ฮะ บ้านทุ่งเรดิโอเนาะ โอ้ อันกา เออ 98 กาแต่บ้านทุ่งอะ ชัดเจนดีเหรอ อ๋อ กั๋นกา ฟัง เจ้า ฟังปุ้นก็ได้กา ฟังอัน ฟังตี้จอมตองก็ได้เนาะ เออ อันห้วยตองสักอะ ห้วยตองสักก็ได้ เจ้า วันนี้ลองไหลมา เออ เขาฟังจุดนี้ก่อนนี่เนาะ ชัดเจนก็ดีเจ้า ทุ่งเรดิโอนี่ 89.50 นะคะ เออ ขอบคุณแม่ ชัดเจนดี ขอบคุณแม่สายทองเน่อ ชัดเจนดี บุญรักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรมาจากไหน จากหนองบัวสมุทรปราการเจ้า หนองบัว หนองบัว ฟังชัดเจนดีเนาะ หนองบัว เจ้า ชัดเจนดีเจ้า โอ้ หนองบัวฟังชัดเจน ฟังจากตี้ไหน จากพระบาทอุดมเจ้า พระบาทอุดม อยู่ชัยปราการ ลุกชัย น้ำบ่อสาวาเจ้า เออ น้ำบ่อสาวา ลุกชัย หนองบัวไปประมาณกี่กิโลอะ อ๋อ 30 ประมาณสักกี่กิโลจ๊ะ ไปตี้วัดพระบาทอุดมอะ บ่ไก๋ บ่ไก๋เต้าใดเนาะ บ่ไก๋เต้าใดเนาะ บ่ไก๋เต้าใดเจ้า เออ ชัยปราการกับฝางก็ติดๆ กั๋น เจ้า เออ ขอบคุณ ขอบคุณ ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาท่าน ผมครับ โอ้ พ่อวินกา ครับ ครับ ชัดเจนดีเนาะ ชัดเจนดีเน่อ โอ้ เวียงป่าเป้าเนาะ ครับ ครับ อ๋อ ฟังจาก 104 เนาะ 104 ครับ โอ้ ดีละ ดีละ มันไปเป๋นลง เป๋นลง เออ ดังไปไก๋ 104 ขอบคุณเน่อ เจ้า มาละ โอ้ อันกา ฟังไปเรื่อยๆ เดี๋ยวฟังต่อแหมเน่อ ครับ เออ ขอบคุณ ขอบคุณ เจริญปอน พ่อวิน โทรมาจากเวียงป่าเป้า เจริญปอน ครับ ไหว้สาท่านพระครู อ๋อ พ่อบุญตันกา ครับ ฟังชัดเจนดีเนาะ ฟังอยู่ เนอะต้านเนอะ โอ้ ขอบคุณ ขอบคุณมากๆ ตี้เจ็ดยอด เอาเจ็ดยอดว่า สามยอด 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 เจดีย์สามยอด เจดีย์สามยอด ฟังสถานีไหนเนี่ย บ้านทุ่งเนาะ ฮะ บ้านทุ่งเรดิโอเนาะ ครับ 89 ก็ได้ 98 ก็ได้เนาะ ครับ โอ้ ฟังได้สบายสบาย ได้ตี้สถานีกับแม่บ้านนี่ก็มี โอ้ แต๊ก่ะ ตี้ไหนน่ะ เจดีย์สามยอด เปิ้นบ่ฮับก่ะ เปิ้นบ่ฮับ เปิ้น สามยอดมี แต่เปิ้นบ่ฮับคลื่นสีขาว เปิ้นบ่ฮับ ถ้าฟังได้สบาย หลายสถานี สบายสบายเนอะ ครับ พ่อ ครับ ไหว้สานะต้านเนอะ บุญรักษา พ่อบุญตัน เจดีย์สามยอด บ้านเรือนป่าซาง ก็ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ศรัทธาสาธุชนทุกท่าน อ้าว สายสุดท้าย สายสุดท้ายเนอะ เจริญปอน เจริญปอน โทรมาจากไหน โอ้ สายหลุดไป โทรมาจากไหน โอ้ แม่น้องต้าจ๊าง คนเก่าคนเดิม ฟังชัดเจนดีเนาะ ต้าจ๊าง อ๋อ ยังหยังอยู่เดี๋ยวเนี่ย โอ้ ลำไยยังได้เอาลงเต๊อะก่า เอาลงแล้วใส่น้ำมาเนาะ บำรุงปี๋หน้าต่อไป ปี๋นี้เถิงวันบ่าแปงก็ทำบำรุงมันต่อไป เออ ปี๋หน้าคงแปงอะ ขอบคุณแม่น้องเนอะ โอ้ เอาทำไปเต๊อะ ทำไป ปอตี้จะทำได้ก็ทำไป เอาในเป๋นเกษตรกรลอ ขอบคุณแม่น้องเนอะ อาตมาได้ใจ๊เวลามาปอสมควรในบ่ายวันนี้ รายก๋านสาระธรรมยามแลงก็ขอนำรายก๋านนี้จากไปก่อนในชั่วโมงแรก ก็ขอขอบคุณอนุโมทนาต่อศรัทธาสาธุชนทุกท่าน ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน ตี้เปิดเครื่องฮับฟัง หื้อสมดัง กึ๊ดสิ่งใดก็หื้อสมดังความมุ่งมาดปรารถนา กึ๊ดเงินก็ขอได้เงิน กึ๊ดทองก็ขอได้ทอง ของใจ๊นานาอย่าได้ขาดตี๋นขาดมือ มียศมีศักดิ์ล่ำลือไปกว้าง หื้อเปิ้นอวดอ้างว่าเป๋นคนใจ๋บุญสุนตาน บุญกุศลตี้เฮาต้านตังหลายได้กระทำ ก็ขอหื้อเป๋นสะพานก่ายขึ้นสู่สวรรค์จั๊นฟ้าเนรปานนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง